오늘 소개시켜드릴 제품은 레녹스 홀소 임팩 아바 세트 LX90026입니다. 외형을 보시면 컴팩트한 케이스에 홀소와 아바를 한 곳에 보관, 이동이 편리하며 분실 위험이 적습니다. 안에 구성품을 보시면 바이메탈 홀소 21짜리가 2개, 그 다음 27 사이즈가 2개, 33 사이즈가 1개, 총 5종과 전용 임팩 드릴 아바 5개, L자 육각 렌치 1개로 각각의 홀소에 임팩 아바가 결합되어 있어 배전 작업 등 다양하고 빠른 작업에 최적화된 세트입니다. 홀소는 T3 기술로 내구성 향상과 날 손상 최소화를 이루었으며, 최적화된 날 치형은 금속도 쉽게 침투하고 크고 날카로운 날로 더 많은 나무를 제거하고 빠른 작업 시간을 보장합니다. 여기서 또 주의하실 점은 임팩 드릴 사용 시에는 날 손상을 막기 위해 두드리는 망치 기능은 배제하여 사용하시기를 권장드리며, 육각 샹크 6.35mm의 개별 임팩 아바로 빠른 결합이 가능해 천장 타공, 배관, 배전, 배선, 인테리어 공사 등 필요에 따라 일의 능률과 작업의 질을 향상시켜 줍니다. 지금까지 다양하고 높은 활용도를 가진 레녹스 홀소 아바 세트 LX90026이었습니다. 감사합니다.